తెలంగాణ పద్యాలు సిరీస్లో 135వ పద్యం. పాలగలయు నీరు పాలెయై రాజిల్లు నదియు పానయోగ్య మయనయట్లు సాధు సజ్జనముల సాంగత్యముల చేత మూఢజనుడు ముక్తి మొనయువేమ. మరొకసారి. పాలగలయు నీరు పాలయై రాజిల్లు నదియు పానయోగ్య మయనయట్లు సాధు సజ్జనముల సాంగత్యముల చేత మూఢజనుడు ముక్తి మొనయువేమ. ప్రతిపదార్థం. పాల కలయు నీరు, పాలల్లో కలిసే నీరు. పాలె ఐ విరాజిల్లు, అది కూడా పాలలాగే కలిసిపోయి విరాజిల్లుతుంది. పాలలో కలిసిపోతే నీరు, అది కూడా పాలలాగే విరాజిల్లుతుంది. అదియు పానయోగ్యము అయినట్లు, పాలల్లో కలిపితే అది నీరు కూడా పాలలాగే తాగడానికి పనికొచ్చే విధంగా మారిపోతుంది. పానయోగ్యము, తాగడానికి పనికొచ్చేది. అంటే పాలలాగే రుచి ఉండి పాలలాగే మనం నీటిని కూడా తాగేయచ్చు. సాధు సజ్జనముల, సాధువులు సజ్జనులు అంటే మంచి జనులు, మంచివారు. సాంగత్యముల చేత, వారితో కలిసి సాంగత్యము స్నేహం చేయడం, వాళ్ళతో కలిసి తిరగడం చేత మూఢజనుడు, మూఢజనుడు అంటే అమాయకుడు, ఏమీ తెలియని అమాయకుడు కూడా ముక్తి మొనయువేమ, సాధువులు సజ్జనులతో స్నేహం చేస్తూ వారితో కలిసి తిరిగే అమాయకుడు కూడా ముక్తి పొందుతాడు. నీరు ఎలాగైతే పాలతో కలిసిపోయి పాలలాగే తాగడానికి పనికొస్తుందో, అలాగే పాల లాంటి రుచినే తెచ్చుకుంటుందో, అలాగే మంచివారు సాధువులతో స్నేహం చేసి అమాయకుడు కూడా సజ్జనుడుగానే మంచి పేరు తెచ్చుకుంటాడు. భావం. పాలతో కలిసిన నీరు పాల రంగులో ఉండి తాగేందుకు రుచిగా ఉంటుంది. అలాగే మంచివారితో స్నేహం చేసిన ఏమీ తెలియని అమాయకుడు కూడా సజ్జనులతో కలిసి సజ్జనుడుగానే పేరు తెచ్చుకుంటాడు.